శార్వరీ కలెక్షన్స్ లో ఆషాఢం కంటే ముందే సేల్ తో మీ ముందుకు వస్తున్నాం. ఈ సేల్ లో అప్ టు 40% డిస్కౌంట్ సేల్ తో మీ ముందుకు వస్తున్నాం. వెల్కమ్ టు శార్వరీ కలెక్షన్స్. దిస్ ఇస్ సుజాత. డిస్కౌంట్ సేల్ కోసం ఆల్ సెలెక్టెడ్ శారీస్ ఇలా పెట్టడం జరిగింది. సెలెక్టెడ్ శారీస్ అంటేనే స్పెషల్ శారీస్. 40% డిస్కౌంట్, స్పెషల్ డిస్కౌంట్ మీకోసం. డైలీ వేర్ శారీస్ బై 2 get 1 ఫ్రీ. క్రేప్ శారీస్, సింథటిక్ శారీస్ అన్నీ ఇందులో కవర్ అవుతాయి. శారీస్ అన్నీ 40% డిస్కౌంట్తో మళ్ళీ మనం పెట్టాము. ఇక్కడ బెనారస్ ఐటమ్ కూడా ఉంది. ఈ బెనారస్ ఐటమ్ అంతా 25% డిస్కౌంట్తో వస్తుంది. ఇక కోటా 20% డిస్కౌంట్, ఫ్యాన్సీ అన్నిటిపైన 30% డిస్కౌంట్. ధర మాత్రమే తగ్గింది, హుందా ఏమాత్రం తగ్గలేదు. మీ హుందాతనానికి మా కానుక. ఈ ఆఫర్ని సద్వినియోగం చేసుకోండి. మీ హుందాతనాన్ని మరింత పెంచుకోండి. మీ అందం, మీ ఆత్మవిశ్వాసమే మా లక్ష్యం. హ్యావ్ ఎ గ్రేట్ షాపింగ్ ఎక్స్పీరియన్స్ విత్ శార్వరీ కలెక్షన్స్. థ్యాంక్ యూ.